హాయ్ ఫ్రెండ్స్, ఈరోజు ఆమె కథ సీరియల్లో ఏం జరిగిందో తెలుసుకుందాం. అంతకంటే ముందుగా మీరు కనుక నా ఛానల్ని మొదటిసారి చూసినట్లయితే సబ్స్క్రైబ్ చేసుకోండి. ఈరోజు సీరియల్లో చిట్టి తల్లి అనే ఒక అమ్మాయి వాళ్ళ నాన్నని వెతుక్కుంటూ రాజ్మహల్లోకి వస్తుంది. అప్పుడు పద్మిని ఆ అమ్మాయికి ధైర్యం చెప్పి, మీ నాన్న మీ అమ్మ ఎక్కడున్నా నిన్ను కలుస్తారు అని చెప్పి అక్కడి నుంచి ఆ పాపను పంపించేస్తుంది. ఇక గౌతమ్ పాలు తీసుకొస్తూ ఉంటాడు. ఆ గౌతమ్ పాలు తేవడాన్ని చూసిన పద్మిని, మీరు తెస్తున్నారేంటి అంటే, నీకు సంబంధించిన ఏ పనైనా నేనే చేస్తాను అని అంటాడు. ఇక గౌతమ్ ట్రిగ్గర్ బాబు మాట్లాడుకుంటూ ఉంటారు. ట్రిగ్గర్ బాబు మాత్రం తన అందాన్ని చూసుకుంటూ హ్యాపీగా ఫీల్ అవుతాడు. వెంకట్ని ఇలా అంటాడు, వీడు ఇలా ఎందుకు తిరుగుతున్నాడో వీడికి అర్థం కావట్లేడు, ఏం ఆలోచిస్తున్నావు వెంకట్ అని అడుగుతాడు. సుహాసిని గురించి అని అంటాడు వెంకట్. అసలు ఉందో లేదో తెలియని ఆ అమ్మాయి గురించి ఎలా వెతకగలుగుతున్నావు, నీకు ఇంత ఓపిక ఎక్కడిది అని అడుగుతాడు ట్రిగ్గర్ బాబు. ఇప్పుడు ఆ అమ్మాయే మనకి ఇక్కడ మెయిన్ విట్నెస్, ఏదో ఒక చిన్న క్లూ అయినా సరే తన గురించి దొరకాలి, అప్పుడు దాన్ని పట్టుకొని లాగి రాజమహల్ చరిత్ర అంతా తెలుసుకుంటాను అని అంటాడు వెంకట్. అసలు ఆ అమ్మాయి రాజ్మహల్లో ఉందా అంటే ఉంది. ఆ అమ్మాయి ఖచ్చితంగా ఈ రాజ్మహల్లో ఒక క్యారెక్టర్ ఉంది. అది ఏంటో తెలియాలంటే మనం ఈరోజు ఆ రహస్య గదిలో టైం స్పెండ్ చేయాలి, ఆ నైట్ అంతా పడుకోవాలి అని అంటాడు వెంకట్ ట్రిగ్గర్ బాబుతో. ఆ మాటలకు ట్రిగ్గర్ బాబు భయపడి, అది ఏమైనా అత్తవారిన్లా ప్రతిసారి వెళ్ళటానికి అక్కడ దయ్యాలు ఉంటాయని నీకు తెలీదా అని అంటాడు ట్రిగ్గర్ బాబు భయపడుతూ. అదేంటి ట్రిగ్గర్ బాబు, మొన్న వెళ్ళాం కదా, మనకేమైనా అయ్యిందా, ఆ గదిలో దయ్యాలు లేవు భూతాలు లేవు అని అంటాడు వెంకట్. చూడు వెంకట్, మొన్న ఏదో బతికి బట్ట కట్టే అవకాశం ఉంది కాబట్టి బయటపడ్డాము, ఈసారి వెళ్తే చావడాలి అని అంటాడు ట్రిగ్గర్ బాబు వెంకట్తో. అప్పుడు వెంకట్కి ఒక ఐడియా వచ్చి ట్రిగ్గర్ బాబుని పొగుడుతాడు. నువ్వు హీరో అనుకున్నాను ఇన్నాళ్ళు, నీకు భయం వేస్తుంది కాబట్టి నువ్వు కమీడియన్ అని అనుకుంటున్నాను అని అంటాడు. నువ్వు ఇంతకీ హీరోనా కమీడియనా అని అడిగితే అప్పుడు వెంకట్ మాటలకు మోసపోయిన ట్రిగ్గర్ బాబు, మనము సీక్రెట్ రూమ్లోకి వెళ్దాం రా అని వెంకట్ కంటే ముందే బయలుదేరుతాడు. ఇక నెక్స్ట్ సీన్లో రాణి వెంకట్ గురించి ఆలోచిస్తూ రౌడీని కలవటానికి వెళ్తుంది. రాజమహల్ రహస్యాలను కనుక్కోవడానికి వెంకట్ వచ్చారని నా అనుమానము, నువ్వు వాడిని ఎలాగైనా చంపేయాలి అని అంటుంది ఆ రాణి. 2 సార్లు తప్పించుకున్నాడు కదా, మూడోసారి తప్పించుకోలేడులే అంటే, ఈసారి మూడోసారి తప్పించుకుంటే ఇక నువ్వు ఉండవు అని చెప్తుంది రాణి రౌడీకి. నేను ఆ రాజమహల్ జోలికి వెళ్ళొద్దు అని ఎన్నిసార్లు మాటలతో చెప్పినా చంపడం వరకు ఎందుకు లేని చెప్తుంటే అతను వినటం లేదు. సినిమా పేరుతో రాజమహల్ రహస్యాలన్నీ కనుక్కోవాలనుకుంటున్నాడు, మట్టిలో కలిసిపోయిన మనుషుల గురించి తెలుసుకోవాలనుకుంటున్నాడు అని అంటుంది రాణి. రాజమహల్ గురించి ఏ చిన్న వార్త బయటపడినా కూడా రాజమాత నన్ను ముక్కలు ముక్కలుగా నరికి చంపేస్తుంది. 2 డేస్లో ఆ వెంకట్ గాడి చావు వార్త నేను వినాలి అని అంటుంది రాణి. వాడు రాజ్మహల్లోనే ఉంటే ఎలా చంపాలి అని రౌడీ అడగ్గా, వాడు రాజ్మహల్ నుంచి బయటికి వచ్చిన తర్వాత ఇలా చంపాలి ఇలా చంపాలి అని రాణి చెప్తూ ఉంటుంది రౌడీకి. ఇక అలా చెప్పిన తర్వాత రాణి ఇలా అంటుంది, వెంకట్ నువ్వు వెతుక్కుంటూ వచ్చింది రాజ్మహల్ని కాదు నీ చావుని అని అనుకుంటూ ఉంటుంది. ఇక నెక్స్ట్ సీన్లో పద్మిని టెడ్డీ బేర్తో మాట్లాడుతూ ఉంటుంది. అప్పుడే అక్కడికి గౌతమ్ వస్తాడు. అప్పుడు గౌతమ్ని గట్టిగా కౌగిలించుకుంటూ ఉంటుంది. గౌతమ్ని నిజంగా మన బిడ్డే పిలిచాడు అనుకున్నాను అని అంటుంది పద్మిని. ఆ రోజు తొందరలోనే వస్తుంది అని అంటాడు గౌతమ్. అప్పుడు రాణి భోజనం తీసుకొని అక్కడికి వస్తుంది. వాళ్ళిద్దరూ హక్ చేసుకొని ఉన్న సీన్ను చూసి కోప్పడుతూ ఉంటుంది రాణి. అలా కోప్పడిపోయిన రాణి ఒక చిన్న శబ్దం చేస్తుంది. ఆ శబ్దం విన్న గౌతమ్ ఇంకా పద్మినిలు పక్కకి తప్పుకుంటారు. ఆ భోజనం తెచ్చిన రాణి అలా చూస్తూ ఉండిపోవడంతో అప్పుడే గౌతమ్, ఈ చప్పిడి భోజనం ఏం తింటావు, బయట నుంచి ఏదైనా ఆర్డర్ చేస్తాను అంటే, ఏం వద్దు గౌతమ్ బాబు, రాజమాత గారు ఆర్డర్ వేశారు, నేనే స్వయంగా చేశాను, ఇది తినాల్సింది అని చెప్తుంది రాణి. పద్మిని కూడా బయట ఫుడ్ అంత హైజీనిక్గా ఉండదు, అవసరం లేదులేండి అని అంటుంది. సరే నేను వంట చేస్తాను అని అంటాడు గౌతమ్. అప్పుడు రాజమాత కాల్ చేయటంతో ఫోన్ లిఫ్ట్ చేసి మాట్లాడుతూ ఉంటారు గౌతమ్ వాళ్ళందరూ రాజమాతతో.
రాజమాత పద్మినితో ఇలా మాట్లాడుతూ ఉంటుంది. వాడు నిన్ను బాగా చూసుకుంటున్నాడా? నేను ఇక్కడ ఉన్నా కూడా నా ఆలోచన అంతా నీ మీదే అంటుంది రాజమాత. మీరేం కంగారు పడకండి, వారు చాలా బాగా చూసుకుంటున్నారు అంటుంది పద్మిని. ఇక గౌతమ్తో మాట్లాడుతూ, రేపు భోగి పండగ కదా, అందరూ మన ఇంటికి వస్తారు. మనం వాళ్ళకిచ్చే బహుమతులు వాళ్ళు చాలా విలువగా చూసుకుంటారు. వాళ్ళు మనకిచ్చే దీవెనలు కూడా మనం అంతే విలువగా చూసుకోవాలి. వాళ్ళకి ఏది తక్కువ కాకుండా చేయి గౌతమ్ అని అంటుంది రాజమాత. పండుగ 3 రోజుల్లో నువ్వు బయటికి వెళ్ళటం కానీ, పద్మినిని బయటికి తీసుకెళ్ళటం కానీ చేయొద్దు. నేను లేని లోటు వాళ్ళకి తెలియకుండా చూసుకో అని చెప్తుంది గౌతమ్తో రాజమాత. వాళ్ళు ధాన్యం ఇస్తారు. నువ్వు అంత పెద్ద రాజకుటుంబానికి చెందిన వాడవని మర్చిపోయి నువ్వు ఆ ధాన్యాన్ని తీసుకో అంటుంది రాజమాత. ఇక గౌతమ్ కాల్ కట్ చేసి, సంక్రాంతికి అరేంజ్మెంట్ నేను చేస్తాను అంటాడు. అప్పుడు మీ రాణి షాక్ అయిపోతుంది పద్మిని. నాకు హెల్ప్ చేయడానికి రాణి ఉంది కదా, నువ్వెందుకు అంత ఆశ్చర్యపోతున్నావు అని అంటాడు గౌతమ్. అది విన్న రాణి స్మైల్ ఇస్తుంది. అప్పుడు పద్మిని, ఏం అవసరం లేదు, నేనే హెల్ప్ చేస్తా అని అంటుంది. నాకు హెల్ప్ చేయాలన్న వంకతో నువ్వు పనులన్నీ చేస్తే నేను ఊరుకోను. నువ్వు ఈ మహల్కి మహారాణివి, నువ్వు రెస్ట్ తీసుకోవాలి అని అంటాడు గౌతమ్. మరి మీరు చేయొచ్చా అంటే, నేను నీ సేవలో ఏమైనా చేస్తాను అని అంటాడు గౌతమ్. పద్మిని, అమ్మగారు మీరు భోజనం చేయండి, గౌతమ్ బాబు గారు మీరు రండి, చాలా పనులున్నాయి అని అంటుంది రాణి. అప్పుడు నువ్వు భోజనం చేయని రాణి వెనకాలే వెళ్ళిపోతాడు గౌతమ్. వాళ్ళిద్దరిని చూస్తూ బాధపడుతూ ఉంటుంది పద్మిని. కడుపులో ఉన్న బిడ్డతో ఇలా మాట్లాడుతూ ఉంటుంది. నువ్వు పుట్టే వరకు నేను ఎవరి గురించి ఆలోచించను, నీ గురించి తప్ప అని అనుకుంటూ ఉంటుంది. ఇక నెక్స్ట్ సీన్లో డైనింగ్ టేబుల్ దగ్గర రాణి కూరగాయలు కోస్తుంటే రాణి ఎదురుగా గౌతమ్ కూర్చుంటాడు. వాళ్ళిద్దరూ ఒకరి కళ్ళల్లో ఒకరు చూసుకుంటూ నవ్వుకుంటూ ఉంటారు. అప్పుడు గౌతమ్ రాణిని హగ్ చేసుకుంటాడు. అది చూసిన జానకి షాక్ అయిపోతుంది. సో ఇది ఫ్రెండ్స్ ఈరోజు ఆమె కథ సీరియల్లోని రివ్యూ.